আর কিতা করো হিসাব? বাবে, দেখি না, আমার গুয়ার মশা কই থইলাম বে। গুয়া, গুয়া থুড়া থুড়া খাওয়া লাগে, বুঝছত নি? ইটা কিতা ভাই? ইখানো টুকরা টুকরা পান কিতা? হ্যাঁ? ও তো টুকরা টুকরা পান দিছো কিতা? থুড়া থুড়া কইরা ও গুয়া খাই রে ভাই, অত খান খাইমু। ও তো ও গুয়ায় আমার এক হাপ্তা যাইবো। ই কিতা মাতো? সবতার মাঝে খালি কিপটামি করো তুমি। ভাই, ইখানো আমারে কথা দেও। তোরে থুড়া দিতাম নি। ধর। ইটা কিতা? কেনে? ওগুনো খাও, ওগুনো তোমার, আমার ওগুনতে যাইবো এক হাপ্তা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইলা কিপটা ভাই আমি দেখছি না রে ভাই। ইখানো কিপটামি টান মারি আনছ নে। তুই ও এক জারা গুয়া কুন বাকলে দিলে আমারে? কেনে? দাঁত নষ্ট অইবার লাগি দিছি। ইটা ফুরুতারে দিয়ে মানছি অতখান দেয় না। ওই দা, তোরে তো অতখান দিছি, দেও, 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 দেও। লাগের যেমন তোমার সম্পদ খাইলাম। তে আমার সম্পদ না নি ইটা, ওই দেখ আমি ও গুয়া খারাম আমি। কিপটামি কইরা চল, বুঝছত নি? এক হাপ্তা যাইতো। খা, খা, ওগুন খা। খা রে বা, ধরো তোমার গুয়া আমি খাইতাম না, যাও, যাও। না খাইলে আরো বালা, আমি বাঁচলাম তো। আমি কিতা কাজ করিমু না ইটা তোমারে। বাচ্চি, রাগ করায়। আরো একদিন বলন খাইতে পারমু গুয়া।